자, 안녕하세요. 펜션 어때 개그맨 김민희입니다. 자, 오늘은 여러분들에게 소개할 곳은 12달 펜션 앤 캠핑장에 와 있습니다. 물놀이하기 딱 좋은 수영장. 시원한 물줄기까지. 밤이 되면 모닥불도 피울 수가 있어요. 그리고 요거 하나 꿀팁인데, 밤에 그렇게 사진이 예쁘게 잘 나온다고 합니다. 이렇게 멋진 캠핑장도 있습니다. 깔끔한 주방이 마련되어 있습니다. 전자레인지부터 없는 게 없죠. 스파가 마련되어 있습니다. 은은한 조명 밑에서 연인과 스파를 하게 되면 두 사람 간에 여기까지만 하겠습니다. 그리고 침실은 바로 이 복층에 있습니다. 12달 펜션 침실의 최고의 장점은 바로 옆에 있는 에어컨! 너무 시원하다 정말. 자, 여기는 펜션 앞 테라스에 있는 바베큐장입니다. 그리고 바베큐장 바로 앞에는 바로 하이라이트 수영장입니다. 네, 어때요? 12달 펜션 와보고 싶지 않나요? 1년 내내 12달 함께 있고 싶은 펜션, 12달 펜션 꼭 놀러오세요.